네, 안녕하세요. 네, 현대기아 1톤 트럭 신차 패키지 전문점 글라스존입니다. 오늘은 1톤 트럭 냉동 탑차 신차 패키지 2를 진행하게 되었습니다. 네, 1차로 백밀러와 블루투스 오디오 장착했고요. 지금 오늘은 2차로 크루즈 컨트롤, 오디오 스위치, 오토라이트, 그 다음에 도어 램프, 이렇게 4가지를 했는데요. 작업은 지금 깔끔하게 완료된 상태입니다. 그럼 하나씩 설명을 드리겠습니다. 자, 첫 번째로 포토 20년식부터는 문을 열면 도어 램프 안전을 위해서 이렇게 불이 들어오는 램프가 17년, 18, 19년식은 있었는데요. 이게 20년식부터는 사라졌습니다. 이렇게 해서 문을 열면 뒤에 오는 차들이 이게 문을 열었다는 거를 신호를 알려주면서 안전에 많은 도움이, 사고 예방을 위해서 꼭 장착을 해야 됩니다. 자, 이렇게 해서 여기 버튼을 누르면 불이 꺼집니다. 이게 도어 램프인데요. 문을 열면 켜지고 문을 닫으면 꺼집니다. 자, 문을 열면 켜지고 문을 닫으면 꺼지고. 자, 이게 도어 램프인데요. 차폭등 비슷한 거죠. 그리고 이쪽 조석도 달았는데요. 얘는 지금 문이 안 열렸기 때문에 안 들어옵니다. 자, 문을 이렇게 열면 얘도 이렇게 들어옵니다. 이렇게 닫으면. 자, 이렇게 해서 포토2의 차폭등 도어 램프 이거를 작업을 마쳤고요. 그리고 지금 크루즈 컨트롤 스위치와 오디오 스위치, 그 다음에 지금 백밀러 전동접이, 여기에 보면 백밀러 전동접이 스위치가 없는데요. 이거는 다음 3차로 작업을 하기 위해서 미리 스위치를 달아놓은 겁니다. 자, 그러면 아까 크루즈 컨트롤과 오디오 스위치 30km 이상부터 크루즈 컨트롤 다들 아시다시피 이렇게 누르면 계기판에 크루즈라고 활성화 됩니다. 다들 아시다시피 30km 이상 되면서 버튼을 누르면 가속이 붙습니다. 그래서 한 번씩 올리면 1km씩, 2초 이상 누르면 10km씩. 그래서 고속도로 서울에서 부산, 이런 목포, 이런 장거리 갈 때 굉장히 편리하게 사용할 수 있고요. 단속 구간 이랬을 때 뭐 90km나 80km 일정한 속도로 갈 수 있습니다. 그리고 이쪽은 블루투스 오디오 스위치인데요. 저번에 1차로 이렇게 블루투스 오디오를 장착을 했습니다. 그래서 여기 보시면 볼륨, 자, 이렇게 누르면 함께 사는 세상을 위한 MBC 라디오 캠페인은 방송문화 이렇게 볼륨도 조절할 수 있고요. 이렇게 음소거도 할 수 있습니다. 그리고 통화할 때 이렇게 블루투스 이렇게 자동으로 연결이 됩니다. 자, 이렇게 해서 블루투스와 크루즈 스위치 장착을 했고요. 그리고 오토라이트, 자, 여기 보시면 오토라이트 레버를 교체를 했는데요. 센서는 아직 꽂지 않았습니다. 그럼 마지막으로 랜턴을 한번 비춰서 오토라이트를 꺼지는 걸 보겠습니다. 자, 여기 보시면 라이트를 켰고요. 자, 여기 센서에다가 제가 빛을 세게 비춰 보겠습니다. 자, 그러면 이렇게 계기판에 꺼졌죠? 지금 이렇게 랜턴을 비추고 있기 때문에 밝다고 해서 꺼졌습니다. 자, 그럼 랜턴을 이렇게 띄면 다시 이렇게 켜졌습니다. 오늘 저희 글라스존에서 포토 냉동 탑차 이렇게 4가지 패키지 상품을 마쳤고요. 2차, 이제 3차로 탑차 문 열면 램프등, 그 다음에 문 열면 탑 안에 LED 들어오는 거, 이거와 차폭등, 이런 거를 장착할 예정입니다. 도어램프, 아까 도어램프 설명에다 말하는데요. 마지막으로 이 도어램프 작업이 보통 일반 고객님들이 전구담 하나 넣어서 불 들어오게 하면 된다, 이렇게 생각하시는데, 제일 중요한 거는 아까 사진에 보신 것처럼 도어와 차체에 이렇게 주름관 사이에 정품 핀 단자 배선을 사용해서 나중에 도어 문짝을 교환할 때 안전히 분리가 되도록 하는 게 중요하고요. 이렇게 배선이 안 보이게 이렇게 순정처럼 똑같이 작업하는 게 굉장히 중요합니다. 그래서 오늘 글라스존에서 도어 램프 안전을 위해서 꼭 장착해야 한다는 필요성을 다시 한번 강조해 드렸습니다. 오늘 지금 밤이 굉장히 늦었는데요. 이 고객님 기다리시느라고 정말 수고 많으셨고요. 다음에 3차 때 또 뵙겠습니다. 그럼 오늘 밤도 늦었는데 편안한 밤 다 되시길 바라겠습니다. 그리고 포토, 봉고, 트럭에 대한 문의사항이 있으시면
글라스존 센터에 연락 주시면 감사하겠습니다. 이상입니다.